เฮ็ดหยังกินน้อนี่เนาะ อันนี้หม้อหยังนี่ หม้อสิต้มปิ้งปลา ต้มปลาบ่ จ้า ใส่ละปลา พุ้นๆ ปลากำลังคั่วอยู่ ใส่ละ เอาเบิ่งปลาคอใหญ่เด้อ คือใหญ่คักแท้พี่อ้าย เออ ได้สองโตอยู่บ่ มีอยู่ อันมีหลายโตอยู่ พออยู่บ่สองโตนี่ โอ้ย เอาสองโตก็พอ แล้วเรากินบ่หมดดอกเลย บ่ โอ้ย นี่ครับ มันตายแล้วนะครับ มันนี่จะมีหลาย เออ ตัวใหญ่เพิ่นบ่ทันได้เอาขึ้นมา มื้อหลัง มื้อหลัง แล้วเราจะทำให้กิน เอาตัวน้อยมากินก่อน ให้เป็นแว่นๆ แว่นๆ นี่เฮ็ดเป็นแว่นๆ ครับ นี่ แล้วก็สิเอาลงแกงเด้อ พุ้นๆ ตัวเป็นมี พุ้นไปเบิ่ง เบิ่ง เบิ่ง ไปเบิ่งตัวเป็นน้องเก่า น้องเก่า ตัวเป็นตัวใหญ่บ่ ตัวใหญ่บ่ ใส่ล่ะ นี่ อยู่ในคุนี่ลูก โอ้ย นี่ ลุงสิทธิ์ไปตึกมานี่ โอ้ย ใหญ่เติบตัวนี้ ไม่มี โอ้ย นี่น้องเก้า ปลาซ่อนลูก ปลาซ่อน ปลาคอ ปลาคอ เบิ่ง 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 ปลาคอ ปลาคอ อุ๊บ Hello man Hello man เออ นี่ปลาคอครับ เอาไป พี่น้อง ไว้มันตาย ท่านผู้ชมครับ ภาษาไทยเรียกปลาช่อนครับ ภาษาอีสานเอิ้นปลาคอครับ ไม่เห็นมันมี ไม่เห็นคอเลย โอ้ย นี่ ผักงามขนาดเด้อ หมดคำสิเว้าครับ งามเป็นตาหน่าย สุดยอด งามอีหลี ปลอดสารพิษอีกต่างหากครับ งามกว่าอยู่กรุงเทพฯ อีก โอ้ย ไปตอนซ่อน บุญไปถ่ายแล้ว ไปแม่ บุญ นี่ พี่น้อง เบิ่งดิครับ นี่ครับ ฝีมือแม่ก็พอผมครับ เบิ่งแน่น่ะ โอ้ย สุดยอดแท้ ผักกาดตีนหมีครับ ไปตอนซ่อนเนาะ ไปตอนซ่อนนี่ โอ้ย คั้นส้มนี่หมดเท่านั้นครับนี่ พ่อเขย่าดินก่อนดิ คั้นส้มหมดเท่านั้น ล้างก่อนลูก เดี๋ยวตักขั้วดินออก สุดยอด สุดยอด อ่ะ ล้าง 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 ไปตอนซ่อนเด้อ นี่ครับ ตีนหมี อีสานเนี่ยบ่อึดบ่อยากเด้อ ไผว่าอีสานแห้งแล้งครับท่านผู้ชม บ่ได้แห้งแล้งครับ อุดมสมบูรณ์ ปลาก็อยู่ในสระครับ บ่ต้องซื้อ นี่ครับ ไปตึกมาโลด นี่ ตึกมันหมานเนี่ย ได้มาแล้วเนี่ย เนี่ยครับ ถ้าเป็นกรุงเทพฯ ก็ 200-300 ครับ เนี่ย ผมบอกเลย แต่อยู่บ้านนอกบ้านนาเฮาครับ บ่ต้องซื้อครับ หาเอาโลด ผักก็ปลูกกินเอง นี่นะครับ โอ้ย นี่ก็ความสุขที่แท้จริง ใส่อันนั้นเข้าไปครับ ตะไคร้ ข่า ใบมะกรูด ให้มันบดก่อนจังสิเอาปลาใส่ เพิ่มความหอม บ่ค่ะ มันนี่ละ นี่ครับ ถ่านเฮาก็เผาเองเลยครับ นี่ครับ เผาเองเลย บ่ต้องซื้อครับ บ่ต้องเสียเงิน บ่ต้องเปลืองแก๊ส นี่ พ่อเฒ่าเผาเองครับ นี่ เอาฟืนที่แบบบ่ใช้แล้วครับ ต้นไม้ตายๆ แล้วก็เอามาเผาเป็นถ่านนี่ นี่ละ เอามาใส่ กกบกไงลมลง อ่ะ กกบกไงบ่ เออ โอ้ กกบกไงเนาะ น็อตเป็นผู้ เออ ดูแล เนี่ยครับ ถ้าอยู่กรุงเทพฯ เพิ่นเอามาให้กระสอบหนึ่ง บ่ บ่ จักได้กระสอบ เออ ลุงศิลป์มาสอนเขาแน่เด้อ สุดยอด สุดยอด สอนเขาหมักข้าวหมูย่างเนี่ย วันจันทร์เขาจะขายข้าวหมูย่าง แม่บ่ทันเกิดพุ้น บ่ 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 ขายที่ตลาดพี่หวน สิขายแล้วบ่ เฮ็ดหยังอันนี้พี่อ้าย เปิดแล้วบ่ โอ้ย เฮ็ดผู้เดียวโลด เฮ็ดแคนๆ เด้อ อย่าอ่อยเข้ามาเด้อ เฮ็ดแคนๆ ผู้เดียวเงียบๆ เออ นี่ล่ะ เออ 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 เฮ็ดเงียบๆ นี่ โอ้ย พร้อม น้ำแข็งพร้อม โซดาพร้อม พร้อม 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 แก้หนาว แก้หนาว เอาบักตำมาแนวจัดบ้วนมาเลยว่าซั่น เออ แก้หนาว แก้หนาว 120 เอาไปทางนู้น 50 เอามาทางนี้ 50 ยังกับตำบักพริกบ่ ใส่บักพริกแห้งบ่ ใส่พริกแห้ง ดิบบ่มี สดบ่ โอ้ พริกแห้งก็แซ่บ เออ อุ้ย นี่ขนาดบ่ทันแกงใส่หอมเหรอ หอมผักครับ นี่ หอมผักครับ กลิ่นโชยมาเลยครับท่านผู้ชม ใส่แกงลงไปนี่ มันสิเป็นจั่งใดเนาะ แซ่บคักล่ะ เออ เอาอันนี้มาใส่ อันนี้มาใส่ เอ้า แกงเจ้าคือใส่ คือปรุงเครื่องก่อน เอาปลาใส่ทีหลังบ่ โอ้ สูตรใดเด้อ เด้อ มีกะเพราอยู่บ่ล่ะ มันอยากยังเบิด อันนี้ โอ้ย ใส่พริกหลายโพดเผ็ด โอ้ย ย่านเผ็ดคักอยู่ เผ็ดคักเด้อ นี่เด้อ อันนี้ฝีมือ สุดยอดแล้วมื้อนี้ ในปลา นี่ครับ ลงไปแล้วครับ ปลาช่อนลงไปแล้วครับ เดือดปุดๆ เลย แป๊บเดียวก็ได้กิน มีปลาส้มเหรอพ่อ ฮะ มีปลาช้อนแล้ว แล้วมีปลาส้มมีไหม ปลาส้ม ปลาช่อน ไม่ใช่ปลาซ้อน ไม่ใช่ปลาส้ม โอ้ย นี่ครับ อีกเมนูหนึ่งครับ เจียวไข่ครับ ไปไสก็ต้องเจียวไข่ กินไข่ ขาดบ่ได้ เจียวเองแล้วบ่ อ้าว ปรุงแล้วครับ น้ำปลาร้าลงไป โอ้ย เพิ่มความนัว โอ้ย มีบอยเก่งกับจีนแล้วแม่เขาเห็นเลย เอ้ย แซ่บอยู่ดอก ปลาร้าใส่บ่ล่ะ เจียวไข่อ่ะ ลองมึงบ่ล่ะ อุ้ย อุ้ย หก หก เออ ไหน โอ้ย ใส่เป็นกำแบบนี้เลยบ่เธอ ใส่ไป สุดยอด ตีเข้าไป อันนี้หน่อยนึง เฮ้ย ซอสปรุงรสพร้อมบ่ นี่เข้ากันบ่ เออ เข้าก็เข้า ไม่เข้าก็ต้องกิน เอ้ย มันมีให้กินแล้วเนาะ เออ อาบน้ำ อาบน้ำก่อน ไม่แปบกันเด้อ เดี๋ยวมืดพอก็ได้ เออ เดี๋ยว เดี๋ยว โอ้ย แมงวัน อุ๊ย จับให้พี่รวนกินเลย บ้าแต่คนไม่ใช่คางคกไปกินแมงวัน โอ้โห สุดยอด ใหญ่ไปไหมจ๊ะ ใหญ่ใจเย็น ฝีมืออยู่แล้วคนเนี้ย เรื่องการทำกับข้าว เออ ให้ลุงครับถาม อะไรนะ หนูไม่ทำ หนูไม่กิน ไม่หรอ ทำด้วยอ่ะ อ้าว มา โอ้ย อย่าเครียด สุดยอด สุดยอด โอ้ย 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 ลีลา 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 โอ้ย คือบ่น้อ คือบ่น้อ เฮ้ย โอ้ย ว่างไว้แก๊สมันไม่ เอ้า ลืมเร่งแก๊ส มา อ้าว น้ำปลาใส่นิดนึงครับ ทั้งเกลือทั้งน้ำปลาทั้งปลาแดก โอ้ย คือครบสุดคักแท้ เอาละ เค็มไม่เค็มเดี๋ยวก็รู้ แหม มันนัว มันนัว ไข่เจียว เดี๋ยว อ้าว ผัก บิดใส่โลดมา ทอด ทอด ทอดเลยลูก ทอดแบบ อ้าว พอดีคำอ่ะ เปิด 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 เอา มันแข็ง เนี่ย เนี่ย มันแสบน้ำผักนี่แหละ บิดโลด มันจะไม่เค็มที่อะไรแล้วนะ เค็มที่มือ เค็มที่มือเนี่ย คนบิดล้างแล้ว ฮะ ล้างแล้ว เค็มที่มือนะ น้องก้าวเอาผักมาบิดใส่ลูก เอาผักทางโน้นไป น้องก้าวเอาผักชี เอาผักชีทางโน้นครับ ผักชี ผักชี ซอยกันเฮ็ด เปิด นี่ครับ แกงปลา บ่ได้กินมาเป็นเกือบ 20 ปีแล้วครับ แกงปลาแบบนี้ สุดยอด นี่ เออ นั่นแหละลูก นั่นแหละ บิดใส่โลด บิด บิด บิดแบบพี่เอื้อยน่ะ นั่นแหละ ต้อง เอ้ย มัน เออ ออกแรง เออ ใส่หมดโลด สั้นๆ หน่อย สองเทื่อ พ่อมันเอาลงเลย เออ มันได้ยำ อันนั้นมันแข็งบ่ล่ะเนาะ มันฮ้อน มันสิแข็งยังมันอ่อนอยู่ บ่ เอาอีก บิดอีกอันนึง บิดอีกเทื่อนึง เออ เอาแล้ว ลุงสิทธิ์บอก ไม่ท้องเสียทั้งบ้านนี่ เอ้ย เอาซิมล่ะ ผักลงซิมโลดบ่ เป็นไง เป็นไง เอาจืด เอาจืด เอาปลาแดกลงมาอีก ปลาแดก ปลาแดกมาอีก เอาผัก ผักซี่ลงมาอีกลูก เน้นผักหลายๆ เน้นผักหลายๆ จืดเหรอ เอาละเว้ย เอาของแท้ ใส่ลงมาอีกครับ ใส่หลายแซ่บหลาย ใส่น้อยแซ่บน้อย ไข่ไหม้ เอ้า เดี๋ยวแป๊บนึง วางนี่ก่อน เดี๋ยวพ่อจุด เอามาอีกลูก เอาผักกาดมาอีกหนู ใส่ผักหลายๆ โอ้โห จืด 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 บ่ได้ค่าโฆษณาเด้อครับเด้อ เนี่ย ตำนัวเนี่ย ตำมั่วเนี่ย ตำกะแซ่บ แกงกะแซ่บ เด็ดผักมันได้เลย กูอยากจะยุบกินกับผักตอนปากบ่กิน โอ้ย หอมแม่เอ้ย เออ หอม หอม โอ้ย เบาๆ ลูก ชิมแล้ว ชิมแล้ว เออ จะค่อยชิม จะเอาไม้ปลาแดก เออ พอแล้วอีหนู เนี่ย โอ้ย ใส่ บ่ว่าปลาแดกกับวะ โอ้ยเนาะ อ้าว ชิมเบิ่ง เบิ่ง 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 น้ำข้นกักเลย อันน้ำปลาใส่ลงไป สุดยอด สุดยอด อ้าว กาดยังไง เนี่ย เนี่ย คนหนึ่งบอกให้เอาใส่ เออ อัดลงไปครับ อัดลงไป ใครเอาปลาแดก ฝาปลาแดกไปไหน เอ้ย อ้าว ฝาปลาแดกหาย โอ้ย ตาย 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 ของแซ่บเสียบัดนี้ โอ้ย มันอ่อมปลานี่ ก็อ่อมปลาเนาะ เป็นแกงปลา อ่อมปลาล่ะ มันอันเดียวกันแหละ แกงกับอ่อมมันก็อันเดียวกันตั๋ว ไปเปิดดิกชันนารีเบิ่ง มันอันเดียวกัน เดียวกันชิม เออ มันอันเดียวกันล่ะ ภาษาไทยเขาเอิ้นแกง อีสานเขาเอิ้นอ่อม เออ เอาสด โอ้ย แซ่บบ่แซ่บ เอา นี่ครับ เรียบร้อยหนึ่งเมนู เอาตำบักหุ่งมานี่ เดี๋ยวเขาตำให้ ยังอีกเนาะ ปกๆ เนี่ย ต้มตำ เมนูที่สามบอกเนี่ย ตำบักหุ่ง โอ้ย ตำบักหุ่งบ่ ตำเองได้บ่เธอ กินได้ก็กิน กินไม่ได้ก็ไม่ต้องกิน เอ้ย พี่ก้าว ผู้เว้าสั่นล่ะ เอา ได้ที่ละ เฮ็ดจั่งใดต่อบัดนี้ พอแล้วหนู เอาตำบักหุ่งใส่อันนี้บ่ กะทิ ใส่น้ำจิ้มสุกี้บ่ บ่ ปลาร้าอยู่พุ้น อ๋อ ปลาร้าอยู่พุ้น ปลาร้า นึกว่าจะใส่น้ำจิ้มสุกี้ เป็นสูตรพิเศษ ไก่อะไร สีนี่ส้มตำ ไก่อะไรเดินช้า ไก่ย่าง ผิด ไก่อะไร ไก่ย่างย่าง เฮ้ย ไก่ย่างย่าง พี่ก้าวนี่จริงๆเลย ไก่อะไรเดินเร็ว ไก่ย่าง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  ผิด ไก่ย่วง อีหยังวะเนี่ย พอละมั้ง เอา เฮ็ดจั่งใดบัดนี้ ปรุง ปรุงเหรอ ปรุง ปรุง บักเขือ บักเขือส้ม เออ ใส่ปูพร้อม เอา เฮ็ดจั่งใดล่ะ บิโลด โอ้ย บ่ได้ดอก มีด เอามีด มีด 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 บอส โอ้ย ระวังมือพี่ฟ้า นี่ครับ ตำกินกันแบบบ้านๆ จั่งซี้เลยครับ นี่ฮะ บ่ต้องมีพิธีรีตองครับ ไม่ต้องสวยงาม ไม่ต้องเติมแต่งครับ แล้วทำไมไม่ต้องเติมแต่ง เออ แล้วทำไมไม่เอาเครื่องสำอางมาให้อะ อะไรอ่ะ ไม่ใช่แต่งหน้าแต่งตา โอ้ย เรานี่ก็ จ้า อ่า ใส่หลาย ผงนัว แซ่บหลาย ปูนาใส่ด้วยเด้อ ล้างปากกินข้าวเด้อแม่ กินนำกันเด้อ เออ ใส่อีก พอแล้ว ตัวเดียวเนาะ เออ ตัวเดียวพอ ใส่หลายมันเปลือง ปลาร้าหยอดไป นี่ครับ พกมาจากกรุงเทพฯเลยครับ น้ำปลาร้าเตรียมพร้อม ผงนัว ไปทางไหนบอกเลยว่าบ่ต้องอด บ่ต้องอยากครับ มากับแม่ฟ้า ใส่ทั้ง เออ เอา น้ำมัน น้ำมัน ปรุงรส เออ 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 เอา เขาใส่เอง ให้เขามีส่วนร่วมหน่อย นิดเดียว นิดเดียว ให้เขามีส่วนร่วม เออ พอแล้ว พอแล้วลูก เอา เอ้ย หล่นหมดละ มะนาวน่ะ อร่อย ได้ ผงรสอร่อย เค็มอ่ะ เค็ม ยั่วลงไปครับ มะนาวไม่มี เออ บ่เป็นหยังดอก บ่เป็นหยัง บ่เป็นหยัง เอาใส่บักขามก็ได้ บักขามสุกมีบ่ โอ้ นี่ไงบักขามสุก บ่ โอ้ ขามเปรี้ยว มือเปื้อนเปล่า ไม่เปื้อน เอา หยิบ หยิบสิพี่ฟ้า เอาลูก ปึ้ม พอไหม อีกครับ กินหลายคน บึ๊บ เรียบร้อยครับ ตำบักซิง ตำบักหุ่ง ตำบักหุ่ง สุดยอด โอ้ย สีสันเป็นตากิน เป็นตาแซ่บแต่เธอ สุดยอด สุดยอด กินไหม น่าจะพออยู่ เพราะว่ากับข้าวหลายอย่างมัน พอพี่ก้า พอแล้วลูก พอแล้วจ้ะ พอแล้ว พอแล้ว มันจะไม่ได้ เดี๋ยวมันไม่ได้รส ไป น้องก้าวไปอาบน้ำ จะได้กินข้าวไป ไปด้วยกันเหรอพ่อ ไป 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 โอเค โอเค เดี๋ยวรอจัดโต๊ะครับ เจอกันที่โต๊ะ เดี๋ยวขออนุญาตไปอาบน้ำกันครับ แป๊บนึง ผ้านั่นอยู่ในกระเป๋าเด้อ จ้ะ รับแซ่บครับผม รับทราบ อ่ะ เขาบอกผ่าน เด้อ มาเด้อครับ พ่อตู่แม่ตู่ สุผู้สุคน มากินข้าวแลงนำกันเด้อ นะครับ อยู่ทั้งไกลทั้งไกล ทั้งกรุงเทพฯ กรุงไทย อยู่ไฮ่อยู่นา มากินข้าวนำกันเด้อ แซ่บบ่พ่อ ข้าวกินบางป้าเนี่ย แซ่บอยู่ โบ๊ท ปลาหยัง นี่ครับ แกงอ่อมครับ ปลาคอ อ่อมปลาคอ เอ้ย เอ้า น้องเต้าคือบ่กินข้าวเหรอ เหนื่อย เหนื่อยหยังเนาะ ข้าวเป็นโรคเลยไม่รู้เหนื่อยไม่หิว เอ้ย ตำบักหุ่ง แซ่บไหม ถามคน ถามคน แซ่บบ่ แซ่บบ่ ฝีมือ แซ่บ แซ่บ พอขายได้บ่ โอเค โอเค ผ่านเนาะ ผ่าน ผ่าน นัว คักคักคัก เนาะ ปลาแดกแซ่บบ่จ๊ะ ปลาแดกแซ่บ ปลาแดกนี่มันไม่นี่มาเลย นะ ไข่เจียวไม้ปลาทับทิม ทำไมอ่ะ เค็มสุดเลย สุดยอดแท้ลูกชาย ถ้าพ่อทำกว่านี้นะ หนักกว่านี้ เออ เอาพ่อตักหลายๆเด้อ นี่ครับ บรรยากาศการกินข้าวแลงของ อยู่กันเยอะสนุก ครอบครัวน้ำวงศรีครับ ขาดจักคนเนี่ย ใช่ ขาดไผแน่น่ะ โอ้ ไข่เยอะ ขาดเยอะ ห้าหกตอน หกคน ปาด ถ้ามาเหมือนนี่สิพ่อนั่งบนเนี่ย เตียงนี่ ในบ้าน อ๋อ จัดลำกันในบ้านด้วยเนาะ เนาะ เอาละแม่ คือไปแอบไปซุ่มกินจังซั่นล่ะ กินข้าวกับนม ปาด เออ บ่ กินข้าวกับนม ปาด คักแต่มันสิมีแฮงบ่ล่ะเนี่ย มีแฮงคือเก่า มีแฮงคือเก่า บ่ มื้ออื่นยังว่ามีแฮง บ่ โอ้ย ตาย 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 กินข้าวเหนียวกับนมเด้อบัดนี้เด้อ นี่ไข่เจียวอร่อย เอา หนูว่าจั่งใดหนู แซ่บอยู่จ้า อันใดแซ่บสุด แซ่บทุกอย่างเลย แซ่บทุกอย่างเลยบ่ โอ้ คักคักคัก มีอะไรบ้างเนี่ย อันน้องก้าวอะไรลูก มีอ่อม ครับแม่ครับ ครับ อ่อมอะไร นี่อ่อมปลา ปลาค่อครับ ปลาค่อกั้ง ฝีมือลุงสิทธิ์ กว่าจะได้หม้อนี้นะ ปรุงกันมา 10 รอบ ไข่เจียว ตำบักหุ่ง นี่ นี่ครับ ปิ้งปลาเนี่ย โอ้ย แซ่บ อ้าว ซด ปึ๊บ อร่อย สุดยอด ไป ขออนุญาตกินข้าวกันเด้อพี่น้องเอ้ย ไปละครับ กดไลค์กดแชร์เลยเด้อจ้าเด้อ กดไลค์กดแชร์หน่อยจ้ะ อร่อย อร่อย แซ่บหลาย แซ่บหลาย เดี๋ยวตกเตียง พุดเนี่ย ผักกาดใหญ่กว่าหน้าผมอีกครับ อ่ะ ผมสิกินให้เบิ่ง มือใหญ่ขนาดครับ ฝีมือปู่ศรีกับย่านวล เอิ้นผักกาดตีนหมีครับท่านผู้ชม มันคือตีนหมีครับ อ่ะ เบิ่งสัดๆ เด้อครับเด้อ แซ่บ กินกับหยังดีเลยเนี่ย หื่นบ่ กินกับส้มตำ บ่หื่นเนี่ย ผมลองเบิ่งเนาะ เอาบักหุ่ง เอาส้มบักหุ่งใส่จังซี่ นี่ก็ต้อมลงไปครับ กิน ไปไม่เป็นเลย เป็นจังได เข้ากันดีแท้ๆ แซ่บ แซ่บ แซ่บจ้า ไข่มดแดง เอปิดแล้วนะ ไข่มดแดงเลยเนาะ โอ้ย หื่น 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 อากาศหื่น ปิดเลยบอก พ่อ พ่อ พ่อกินข้าว